ಓಂ ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತೇ ನಮಃ. ವಂದೇ ಶಂಭುಮುಮಾಪತಿಂ ಸುರಗುರುಂ ವಂದೇ ಜಗತ್ಕಾರಣಂ ವಂದೇ ಪನ್ನಗಭೂಷಣಂ ಮೃಗಧರಂ ವಂದೇ ಪಶೂನಾಂ ಪತಿಂ ವಂದೇ ಸೂರ್ಯಶಶಾಂಕವಹ್ನಿನಯನಂ ವಂದೇ ಮುಕುಂದಪ್ರಿಯಂ ವಂದೇ ಭಕ್ತಜನಾಶ್ರಯಂ ಚ ವರದಂ ವಂದೇ ಶಿವಂ ಶಂಕರಂ. ಶಿವಪುರಾಣಂ ಅತ್ಯಂತ ಪವಿತ್ರಮೈನದಿ, 24,000 ಶ್ಲೋಕಾಲತೋ ಕೂಡಿನದಿ, 7 ಸಂಹಿತಲತೋ ಕೂಡಿನದಿ, ಶಿವುಡಿ ಯೊಕ್ಕ ಅನೇಕ ವಿಶೇಷಾಲತೋ ಕೂಡಿನದಿ. ಪರಮ ಪವಿತ್ರಮೈನ ಈ ಶಿವಪುರಾಣಾನ್ನಿ ಭಕ್ತಿತೋ ಶ್ರದ್ಧತೋ 27 ರೋಜುಲು ಕಾನಿ, ಮಾಸಮು ಕಾನಿ, ಮಂಡಲ ದೀಕ್ಷತೋ ಕಾನಿ ವಿನ್ನಟುವಂಟಿ ವಾಳ್ಳು, ಚೆಪ್ಪಿನಟುವಂಟಿ ವಾಳ್ಳು, ದೀನಿ ಇತರಲಕು ಪ್ರಚಾರಂ ಚೇಸೇಟಟುವಂಟಿ ವಾಳ್ಳು ಪುನರ್ಜನ್ಮ ಪೊಂದರು ಅನಿ ಸ್ವಯಂಗಾ ಬ್ರಹ್ಮದೇವುಡು ನಾರದನಿತೋ ಅನ್ನಾಡು. ಸರ್ವೇದೇಶು ಯತ್ಪುಣ್ಯಂ ಸರ್ವತೀರ್ಥೇಶು ಯತ್ಫಲಂ ಸಕೃತ್ ಪುರಾಣ ಶ್ರವಣಾತ್ ತತ್ಫಲಂ ಲಭತೇ ನರಃ. ಸಮಸ್ತ ವೇದಾಲು ನಿರಂತರಂ ಚದವಡಂ ವಲ್ಲ ವಚ್ಚೇಟಟುವಂಟಿ ಫಲಿತಂ ಸಕಲ ತೀರ್ಥಯಾತ್ರಲು ಭಕ್ತಿತೋ ಶ್ರದ್ಧತೋ ತಿರುಗಿ ಆಯಾ ಪ್ರಾಂತಾಲಲೋ ಉನ್ನ ನದುಲಲೋ ಸ್ನಾನಂ ಚೇಸಿ ದೇವತಲನಿ ಭಕ್ತಿತೋ ಅರ್ಚಿಂಚಡಂ ವಲ್ಲ ವಚ್ಚೇಟಟುವಂಟಿ ಫಲಿತಂ ಕೇವಲಂ ಶಿವಪುರಾಣಾನ್ನಿ ಶ್ರದ್ಧತೋ ಒಕ್ಕಸಾರಿ ತನ್ನ ಜೀವಿತಂಲೋ ವಿನ್ನಟುವಂಟಿ ವಾಡು ಪೊಂದಗಲುಗುತಾಡು. ತಥಾ ನ ಗಂಗಾ ನ ಗಯಾ ನ ನೈಮಿಷನ್ನೋ ಮಥುರಾ ನ ಪುಷ್ಕರಂ ಪುನಾತಿ ಸದ್ಯೋ ಬದರೀವನಲ್ನೋ ಯಥಾ ಶಿವಾಖ್ಯಾ ಹಿ ಪುರಾಣ ವಿದ್ಯಾ. ಒಕ ವ್ಯಕ್ತಿ ನೇನು ಸಮಸ್ತ ನದುಲಲೋ ಸ್ನಾನಂ ಚೆಯ್ಯಾಲಿ ಅನಿ ಸಂಕಲ್ಪಿಸಿಕೊಂಡಾಡು. ತನ್ನ ಇಂಟಿ ನುಂಡಿ ಬಯಲುದೇರಿ ಆಗಕೊಂಡಾ ಏಕದಾಟಿನ ಗಂಗಲೋ, ಯಮುನಾ ನದಿಲೋ, ಚರ್ಮಣ್ವತಿಲೋ, ನರ್ಮದಾ ಮೊದಲೈನಟುವಂಟಿ ಸಮಸ್ತ ನದುಲಲೋ ಸ್ನಾನಂ ಚೇಶಾಡು. ಅನಂತರಂ ಸಕಲ ತೀರ್ಥಯಾತ್ರಲು ಕೂಡ ಚೆಯ್ಯಾಲನುಕೊನ್ನಾಡು. ಅನುಕುನಿ ನೈಮಿಷಾರಣ್ಯಂ, ಬದರಿ, ಕೇದಾರಂ, ಉತ್ಪಲಾರಣ್ಯಂ ಮೊದಲೈನ ಸಮಸ್ತಾರಣ್ಯಾಲು, ಅರಣ್ಯಾಲಲೋ ಉನ್ನ ಕ್ಷೇತ್ರಾಲು ದರ್ಶಿಸಾಡು, ದೇವತಲನಿ ಪೂಜಿಸಾಡು. ಎಂತ ಪುಣ್ಯಮಂತಾ ಒಕ ಪೋಗು ಕಿಂದ ಲೆಕ್ಕ ವೇಸ್ತೇ ಅದಿ ದೇವಕಾಲಮಾನಂ ಪ್ರಕಾರಂಗಾ 48 ಕೋಟ್ಲ ಸಂವತ್ಸರಾಲ ಪಾಟು ಸ್ವರ್ಗಂಲೋ ಉಂಡೇಟటువంటి ಫಲಿತಂ ಇಚ್ಚಿದಿಟ. ಅಂತೆ ಅನೇಕ ನದುಲಲೋ ಸ್ನಾನಂ ಚೇಯಟಂ ವಲ್ಲ, ಸಮಸ್ತ ತೀರ್ಥಯಾತ್ರಲು ಚೇಯಟಂ ವಲ್ಲ ಅತನಿ ಶ್ರದ್ಧ, ಅತನಿ ಭಕ್ತಿ, ಅತನಿ ಕರ್ಮಾಚರಣಕ್ಕೆ ಮೆಚ್ಚುಕೊನಿ ಪರಮಾತ್ಮಡು 48 ಕೋಟ್ಲ ಸಂವತ್ಸರಾಲು ನೀವು ಶುಭಲೋಕಾಲಲೋ ಉಂಟಾವು, ದಿವ್ಯಲೋಕಾಲಲೋ ಉಂಟಾವು ಅನಿ ವರಮಿಚ್ಚಾಡು. ಈ ಪುಣ್ಯಂ ವಲ್ಲ 48 ಕೋಟ್ಲ ಸಂವತ್ಸರಾಲು ದಿವ್ಯಲೋಕಾಲಲೋ ಉಂಡೇ ಭಾಗ್ಯಂ ಲಭಿಸಿದೆ. ಅತನಿಗೆ ಒಕ ಸ್ನೇಹಿತುಡುನ್ನಾಡು. ಪಾಪ ಅತನಿಗೆ ಧನಂ ಲೇದು. ಅತನ ಪೇರು ಪಿಪ್ಪಲಾದುಡು. ಈ ಭಕ್ತುಡಿ ಪೇರು ಇದೆ 48 ಕೋಟ್ಲ ಸಂವತ್ಸರಾಲ ಪಾಟು ದಿವ್ಯಲೋಕಾಲಲೋ ಉಂಡೇ ಶಕ್ತಿ ಪೊಂದಿನ ಆಯನ ಪೇರು ಪಿಂಗಾಕ್ಷುಡು. ಈ ಪಿಂಗಾಕ್ಷುಡಿ ಮಿತ್ರುಡು ಪಿಪ್ಪಲಾದುಡು ಪೇದವಾಡು. ತೀರ್ಥಯಾತ್ರಲು ಚೇಯಟಾನಿಕಿ ಓಪಿಕ ಲೇದು, ಧನಂ ಲೇದು, ಆರೋಗ್ಯಂ ಸಹಕರಿಸದು. ಅಪ್ಪುಡು ಅತನು ವೇದವ್ಯಾಸನ ದಗ್ಗರಿಕಿ ವೆಳ್ಳಿ, ನಾ ಮಿತ್ರುಡು ಪಿಂಗಾಕ್ಷುಡು ಅನೇವಾಡು ಐಶ್ವರ್ಯವಂತುಡು, ಭಕ್ತುಡು, ಸಮಸ್ತ ತೀರ್ಥಯಾತ್ರಲು ಚೇಶಾಡು, ನದುಲಲೋ ಸ್ನಾನಂ ಚೇಶಾಡು, ತತ್ಫಲಿತಂಗಾ 48 ಕೋಟ್ಲ ಸಂವತ್ಸರಾಲು ದಿವ್ಯಲೋಕಾಲಲೋ ಉಂಟುನಾಡು. ನೇನು ದುರದೃಷ್ಟವಂತುಣ್ಣಿ, ಯಾತ್ರಲೂ ಚೆಯ್ಯಲೇಕಪೋಯಾನು, ನದುಲಲೋ ಸ್ನಾನವೂ ಚೆಯ್ಯಲೇಕಪೋಯಾನು, ಜೀವಿತಮಂತಾ ವ್ಯರ್ಥಮೈಪೋತುಂದಿ. ನಾಕು ಮುಕ್ತಿ ರಾವಾಲಂಟೇ ಏನು ಚೆಯ್ಯಾಲಿ ಅಂತೇ ವ್ಯಾಸುಡು ಜಾಲಿಪಡಿ, ನಾಯನ ಪಿಪ್ಪಲಾದಾ, ಪಿಪ್ಪಲಾದುಡನಿ ನೀ ಪೇರುತೋ ಉನ್ನ ಒಕ ಮಹಾನುಭಾವುಡು ನದುಲಲೋ ಕೂಡ ಉಂಟಾಡು, ಸಮುದ್ರಾಲ್ಲೋ ಉಂಟಾಡು, ಅಂತಟಿ ವಾಡಿ ಪೇರು ಪೆಟ್ಟುಕೊನ್ನ ನೀಕು ಮುಕ್ತಿಕಿ ಭುಕ್ತಿಕಿ ಲೋಟು ಲೇಕುಂಡಾ ನೇನು ಚೇಸ್ತಾನು ಅನಿ ಅತನ್ನಿ ಕೂರ್ಚೋಪೆಟ್ಟಿ, ನಂದಿಕೇಶ್ವರ ಆಲಯಂ ಅನಿ ಒಕ ಆಲಯಂ ಉಂದನಿ ಮನ ಶಿವಪುರಾಣಂಲೋ ಎಂತೋ ಪೂರ್ವ ಚೆಪ್ಪುಕುನ್ನಾಂ. ನರ್ಮದಾ ನದೀ ತೀರಂಲೋ ಉಂಟುಂದಿ ಆಲಯಂ. ಆ ಆಲಯಂಲೋ ಕೂರ್ಚೋಪೆಟ್ಟಿ ಶಿವಪುರಾಣಾನ್ನಿ 27 ರೋಜುಲು ನಕ್ಷತ್ರಮಾಲಾ ದೀಕ್ಷ ಅಂಟారు దాన్ని. అంటే ఒక వ్యక్తి పురాణం మొదలుపెట్టి 27 రోజులు విడిచిపెట్టకుండా శ్రద్ధగా వింటే ఆ దీక్షకి నక్షత్రమాలా దీక్ష అని పేరు.
శివపురాణాన్ని, అమ్మవారి చరిత్రని, బ్రహ్మాండ పురాణాన్ని, ఇలా కొన్ని పురాణాలు ఉన్నాయి. వాటిని మధ్యలో ఆపకుండా ఏకధాటిగా 27 రోజులు గనక వింటే ఆ వ్యక్తి శాశ్వత కైవల్యం పొందుతాడు. ఇలా 27 రోజులు వినే దీక్షని నక్షత్రమాలా దీక్ష అంటారు. ఈ దీక్షతో నేను నీకు పురాణం చెబుతాను, నువ్వు శ్రద్ధగా విను అని వేదవ్యాసుడు పిప్పలాదుడనే భక్తుణ్ణి శివాలయంలో, నందికేశ్వరాలయంలో కూర్చోబెట్టాడు. కూర్చోబెట్టి అతని చేత ఆచమనం చేయించి సంకల్పం చెప్పించి ఆ తదనంతరం విడిచిపెట్టకుండా 27 రోజుల పాటు ఫాల్గుణ మాసంలో శివపురాణం వినిపించాడు. ఇక్కడ ఒక విషయం శ్రద్ధగా వినాలి. ఏమిటా శ్రద్ధగా వినవలసినటువంటి విషయం అంటే, శివపురాణం వినడానికి అసలు కాల నియమం లేదట. మాసానాం నియమో నాత్ర దినానాం నియమోపినా సదాసేవ్యం సదాసేవ్యం. ఈ మాసంలోనే శివపురాణం వినాలి, ఈరోజే వినాలి, లేక ఈ తిథినాడే ప్రారంభించాలి, లేక ఈ మాసంలోనే మొదలుపెట్టాలి, ఈ సంవత్సరంలో మొదలుపెట్టాలనే నియమం లేదు. మాసములు, దినములు, తిథుల నియమం లేకుండా ఎల్లవేళలా శివుడి కథ వినవచ్చు. ఎలా విన్నా, ఎప్పుడు విన్నా ఫలితం ఇస్తుంది శివపురాణం. కానీ మాఘమాసము, ఫాల్గుణ మాసము, ఆషాఢమాసము, కార్తీక మాసము, ఆశ్వీజ మాసం అనే మాసాలు ఐదింటిలో ఏ మాసంలో అయినా శివపురాణాన్ని శ్రద్ధగా విడిచిపెట్టకుండా 27 రోజుల పాటు విన్నటువంటి పుణ్యాత్ముడు పునర్జన్మ పొందడు. ఈ లోకంలో సకల శుభాలు పొందుతాడు. శరీరం విడిచిపెట్టాక శాశ్వతంగా శివసన్నిధిలో ఉంటాడు. అందుకనే ఫాల్గుణ మాసంలో వేదవ్యాసుడు పిప్పలాదుణ్ణి నందికేశ్వరాలయంలో కూర్చోబెట్టి 27 రోజుల పాటు ఈ పురాణం చెప్పాడు. ఆయన శ్రద్ధగా విన్నాడు. వినగానే శివుడు ప్రత్యక్షమై, నాయన ఏం వరం కావాలో కోరుకోమంటే, స్వామి నీ దర్శనం కార్యక్రితం ఏవేవో కోరికలు ఉండేవి, ఇప్పుడు నీ దర్శనమయ్యింది, ఇంకా నాకు ఏ కోరికలు లేవు, నన్ను అనుగ్రహించు, నీ కటాక్షం తప్ప నాకేం వద్దన్నాడు. అప్పుడు ఆయన నవ్వి, సకల తీర్థయాత్రలు చేసి, దానములు చేసి, నదులలో స్నానం చేసిన నీ మిత్రుడు పెంగాక్షుడు 48 కోట్ల సంవత్సరాలు దివ్యలోకంలో ఉంటాడు. నువ్వు ఇక మళ్ళీ ఎన్ని ప్రళయములు వచ్చినా భూమికి రాకుండా శాశ్వతంగా నా సన్నిధానంలో ఉంటావు. అన్ని యాత్రల కంటే, అన్ని నదుల స్నానముల కంటే, అనేకమైన దానముల కంటే శివపురాణం శ్రద్ధతో వినడం ఎక్కువ ఫలితమిస్తుంది. కాబట్టి నీవు ఈ క్షణం నుంచి నా లోకానికి వచ్చాయి, ఇక నీకు పునరావృత్తి లేదు అన్నాడు. నిరూపమావృత్తి అంటారు దాన్ని. ఇక తిరిగి భూమికి రావలసిన అవసరం లేదన్నమాట. అపునరావృత్తినిచ్చేటటువంటి మోక్షం ఇస్తున్నానగానే ఆయన సంతోషపడిపోయాడు. అప్పుడు వ్యాసుడు ఈ చరిత్రని శివపురాణం చివరిలో ఫలశ్రుతిలో రాసి, చూశారా భక్తులారా, ఎన్నో కష్టాలు పడినటువంటి వాడి కంటే శ్రద్ధతో భక్తితో శివపురాణం విన్నటువంటి వాడు ఎక్కువ ఫలితం పొందాడు. పురాణముల యొక్క శక్తి అది. పురాణములు ఈ కలియుగంలో ఉన్న మానవులను తరింపజేయడం కోసం పరమాత్ముడు నాకు అందించాడు. నేను మీకు గ్రంథస్థం చేసి అందించాను. మీకు పద్మాకర్ గారు నిరంతరం వాక్కు ద్వారా అందిస్తున్నారు. మీరు వినండి, శ్రద్ధతో వినండి, తరించండి అన్నాడు ఆయన. అందువల్ల శివపురాణం గొప్పతనం ఏమిటంటే, శ్రద్ధతో విన్నటువంటి వాడు ఇక పునర్జన్మ పొందడు. కాదండి, నేను భూలోకంలో సమస్త సంపదలు పొందాలనుకుంటున్నాను, అందువల్ల పురాణం వింటున్నాను అన్నటువంటి వాడికి సంపదలు వస్తాయి. ఎవడెవడు ఏ ఏ కోరికతో ఈ పురాణం వింటాడో ఆయా కోరికలు తీరుతాయి. ఆయా ఫలితాలు తప్పక ఇస్తుంది శివపురాణం. శివపురాణం కల్పవృక్షం వంటిది. కల్పవృక్షం, కామధేనువు తాత్కాలికమైన కోరికలు మాత్రమే తీరుస్తాయి. సురదృస్వర్గ సంపదాం అని శాస్త్రం అన్నమాట. అంటే ఏమిటి? సురదృహు కల్పవృక్షము స్వర్గ సంపదాం, స్వర్గంలో ఉన్న సంపదలను మాత్రమే ఇస్తుంది. కేవలం సంపదలు మాత్రమే ఇస్తుంది. కానీ పరమ పవిత్రమైన శివపురాణం ఉన్నదే ఇది. ఈ కామధేనువు కంటే, కల్పవృక్షం కంటే చాలా గొప్పది. ఇది ఈ భౌతిక సంపదలే కాక శాశ్వత ముక్తి సంపదను కూడా ఇస్తుంది. ఈ ప్రపంచంలో ఏ కాంత అయినా వరించవచ్చు, కానీ ముక్తి కాంత అంత తేలికగా ఎవరిని వరించదు. ఎవరిని వరించని మోక్షమనే కాంత
శివపురాణం శ్రద్ధతో విన్నటువంటి వాడిని వరిస్తుంది. శివపురాణం వినేటప్పుడు మాత్రం తప్పక విభూతి ధరించాలి, వీలుంటే రుద్రాక్షలు కూడా ధరించాలి, గురుభక్తితో ఉండాలి. శ్రద్ధ తప్ప అశ్రద్ధ పొరపాట్లు కూడా ఉండకూడదు. అశ్రద్ధధానుడు అంటే శ్రద్ధ లేనటువంటి వాడు, అజ్ఞాని, సంశయాత్ముడు, వీళ్ళకి మాత్రం శివపురాణం వల్ల ఫలితం ఉండదు. శివపురాణం ఎప్పుడు ఎవరికి చెప్పాలట? గురుభక్తి కలిగిన వాడికి, మొండితనం లేనివాడికి, నాస్తికుడు కానివాడికి, నిరంతరం పవిత్రమైనటువంటి మనస్సు కలిగినటువంటి వాడికి, అనవసర ప్రసంగం చెయ్యని వాడికి చెప్పాలట. అందుకే శివపురాణం వినే రోజుల్లో అప్రస్తుత ప్రసంగాలు చేయకూడదు, పిచ్చమాటలు మాట్లాడకూడదు, వ్యర్థకాలక్షేపం చేయకూడదు. సాధ్యమైనంత వరకు సాధువులతో సత్సంగం చెయ్యాలి. సత్సంగం వల్ల నిస్సంగత్వం వస్తుంది, తద్వారా ముక్తి వస్తుంది. అందువల్ల పరమభక్తితో మీరంతా కూడా దాదాపుగా ఒక మాసం పాటు ఈ శివపురాణాన్ని శ్రద్ధతో విన్నారు. ఇప్పుడు కాలం చాలా భయంకరంగా ఉన్నది. ఈ శివపురాణం చెబుతున్న కాలంలో దానికి ఒక 2-3 నెలల ముందు నవంబర్ నుంచి మొదలుపెట్టి కరోనా అనే ఒక భయంకరమైనటువంటి రోగం ప్రపంచాన్ని పట్టి పీడిస్తూ ఉన్నది. ఇది ప్రపంచానికి ముప్పు, దాంతోపాటు ప్రపంచంలో మనం కూడా ఉన్నాం కాబట్టి మనకు కూడా ముప్పు. కొంతమంది అజ్ఞానంతో పురాణాలు వింటే రోగాలు పోతాయి అంటున్నారు. పురాణములు వింటే రోగాలు పోతాయో భోగాలు వస్తాయో దాని జోలికి వెళ్ళిన వాడికి తెలుస్తుంది. మన పురాణాలు ఎప్పుడు అజ్ఞానాన్ని బోధించలేదండోయ్. ఒరే నాయన, పాపం వల్ల రోగాలు వస్తాయి, ఈ రోగాలు తొలగాలంటే తత్శాంతి ఔషధై, ఔషధములు సేవించడం వల్ల రోగాలు తొలగుతాయి. ఔషధాలు ఇచ్చే వైద్యుడు విష్ణువు, వైద్యో నారాయణో హరిహి. కాబట్టి భగవంతుడైన విష్ణువుని నమ్మి ఆ విష్ణువుకు మరొక రూపమైన ధన్వంతరి రూపంలో ఉండే వైద్యుణ్ణి నమ్మి మంచి మందు వేసుకో, దాంతోపాటు ప్రవర్తన మార్చుకో అని చెప్పాయి. మన పురాణాలు ఎప్పుడు అలాగే చెప్పాయి. అన్నాన్ని పరబ్రహ్మం అన్నాయి, ఔషధాలని పరబ్రహ్మం అన్నాయి, సమస్త శుభకార్యాలు జాగ్రత్తగా చేయమని చెప్పాయి. భగవంతుడి అనుగ్రహం ఉంటే వైద్యుని యొక్క వైద్యం పనిచేస్తుంది. భగవంతుని యొక్క అనుగ్రహం ఉంటేనే మనం తినే తిండిలో మనకి తగినటువంటి శక్తులు, అందించేటటువంటి విటమిన్లు చేరతాయి. భగవంతుని అనుగ్రహం ఉంటేనే రోగానికి తగినటువంటి ఔషధం కనిపెట్టగలుగుతాం. కాబట్టి భగవంతుడిని నమ్ముతూ కర్మాచరణ చెయ్యాలి. కర్మాచరణము, భగవద్భక్తి, ఈ రెండు కళ్ళ వంటివి జీవికి అని పురాణాలు చెప్పాయి. ఇప్పుడు మనం చేస్తున్నది శ్రద్ధతో పురాణశ్రవణము. పురాణశ్రవణంతో పాటు ఈ పురాణశ్రవణ ఫలితం వల్ల వైద్యులందరూ మంచి మంచి మందులు కనిపెట్టి తద్వారా భవిష్యత్తులో రోగములు ప్రజలకు రాకుండా నివారణ చేసి ప్రజల్ని రక్షించాలని మనం మంగళాశాసనం చేసుకుందాం. ఈ శివపురాణ ప్రభావం అందరినీ రక్షిస్తుంది. ఇప్పుడు పదే పదే ప్రశంసిస్తున్నాను అనుకున్నా ఏం పర్వాలేదు, కానీ ధర్మం కోసం కొన్ని మంచి మాటలు మాగుబోటి వాళ్ళని చెప్పాలి. ఇవాళ ప్రపంచమంతా సర్వనాశనం అయిపోయే రోగాలకి మూల కారణం చైనా వంటి కొన్ని దరిద్రపు దేశాలు. కానీ మన దేశానికి ఒక కారణజన్ముడు, ఒక మహానుభావుడు, ఆధ్యాత్మికవేత్త, పురాణవేత్త, అన్నిటికీ మించి యోగాభ్యాస తత్పరుడు, కర్మయోగి అయినటువంటి ఒక మహానుభావుడు ప్రధానమంత్రిగా వచ్చాడు. ఆయనే మన నరేంద్ర మోడీ గారు. ఇటువంటి ప్రధానమంత్రులు ఈ భవిష్యత్తులో కూడా మళ్ళీ ఒక వ్యక్తి వస్తాడా అంటే నమ్మలేనంత గొప్ప మహాత్ముడు ఆయన. అటువంటి వాడు ఆయనకు ఆయనే సాటి. ఇంకా గొప్పవాళ్ళు రావాలనే కోరుకుందాం మనం. అటువంటి యోగులు రావాలని కోరుకుందాం, జ్ఞానులు రావాలని కోరుకుందాం. వర్తమాన కాలంలో మాత్రం మనం కనీ విని ఎరగని రీతిలో ఒక ధర్మాత్ముడు మనకి ప్రధానమంత్రి అయ్యాడు. ఆయన వల్ల మనం తప్పక ఈ రోగం నుంచి బయటపడతాం. ఇది ఆపత్కాలం, విపత్కాలం, భయంకర రోగాల కాలం. ఈ రోగాల కాలంలో మనం అందరం రాజకీయాలు పక్కన పెట్టి ఆయన వెంట ఉండవలసిన అవసరం ఉన్నది. మన ప్రధానమంత్రి ఏం చెబితే అది చేద్దాం. ఆయన మీద మనం భరోసా ఉంచుదాం, నమ్మకం ఉంచుదాం. ఆయన విష్ణుస్వరూపుడని నాకు నమ్మకం ఉంది కాబట్టి ఈ మాట చెబుతున్నాను. ఆయన్నే మనం రక్షించుకోకపోతే భవిష్యత్తులోకి మనల్ని రక్షించే వాళ్ళు ఉండరు, మనల్ని మనం భక్షించుకున్నట్టు అవుతుంది. కాబట్టి ఆయన చెప్పినట్టుగా శుభ్రత పాటిద్దాం, మందులు వాడదాం, మన కర్తవ్యం చేద్దాం, మన వంతుగా అవసరమైతే దేశానికి ఏదో ఒకటి విరాళం ఇద్దాం. అందరూ కూడా తప్పక ఈ శివపురాణం వినండి. విన్న తర్వాత ఈ ఫలితం దేశానికి, ప్రపంచానికి ధారపోయండి. ప్రధాని వెంట ఉండండి. మన వైద్యులందరికీ కూడా మంచి ఉత్సాహాన్ని, ప్రోత్సాహాన్ని ఇవ్వండి. నియమాలు పాటించండి, ఆరోగ్యవంతులు అవ్వండి. నా నమ్మకం ఈశ్వరుడు మృత్యుంజయుడు గనక, ఆ మృత్యుంజయుడి కథ నేను చెప్పాను గనక, దాన్ని మీరు కూడా శ్రద్ధతో విన్నారు గనక, మృత్యుంజయుడు మనల్ని మృత్యువు నుంచి రక్షించి శాశ్వతంగా కాపాడతాడు, అనుగ్రహిస్తాడు. భారతదేశానికి ఏ ప్రమాదం రాదని నా నమ్మకం. కాబట్టి అందరం కూడా మృత్యుంజయాపాహి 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 మృత్యుంజయ అని ఆయన తలుచుకుందాం. మరొక్కసారి మనం
పరమాత్మునికి నమస్కరిద్దాం, భారతదేశానికి నమస్కారం చేద్దాం. జై భారత్ మాతాకి అనండి అందరూ కూడా భక్తులు గట్టిగా. జై భారత్ మాతాకి, జై భారత్ మాతాకి, జై భారత్ మాతాకి.